มีเงินว่าฮ้อนแฮงพี่น้อง ร้อนจังเลย นอน นอน นอนลูกนอน ร้อนจังเลยน้องเงิน ฮ้อนแฮงบ่ โอ้ นอนอาบน้ำดี ฮ้อนแฮง ฮ้อนแฮงกันนะ บ่ไหว ร้อนแบบนี้มีเงินตายแท้ๆ ตายแท้ๆ น้องลิ เนาะ มีเงิน อลิศนอนแล้ว อลิศนอนอยู่ใน มีเงินนอนอยู่นอก ถ่าเล่นสงกรานต์ มีเงินถ่าเล่นสงกรานต์อยู่ มีเงินนอนนำเล่นสงกรานต์ถ่าแล้วนะ สบายดีเด้อพี่น้อง สบายดีเบิดสู่คู่สู่คนเนาะ สบายดียามบ่ายพี่น้อง บ่อยู่เฮือนมื้อนี้ ทำความสะอาดบ้านพี่น้อง เช็ดถูเนาะ ตามผนังปูนมันถืก เห็นบ่ เช็ดได้ก็บ่ออกพี่น้องปูน สงสัยสิเอาสีมาทาหลังใหม่ แล้วแหละพี่น้องเนาะ แล้วเมื่อวานนี่ เทพื้นข้างเฮือน เป็นจั่งใด งามเลยบ่บาดนี้ งามดูสะอาดเลยเนาะพี่น้อง ดูเรียบเนียนหรูหรา สะอาดตาเลยเนาะ โอ้ ดีใจแล้วพี่น้อง ถือว่าเฮือนเฮาหลังนี้ก็แล้วเป็นที่เรียบร้อยเนาะ น่าอยู่เลยบาดนี้ ห้องนี้ก็กว้างคักบาดนี้ พอเทพื้นแล้วเกลี้ยงสะอาดงามเนาะ บ่ให้ฉีดน้ำหดอีกพี่น้อง ให้มันครบ 2-3 มื้อเนาะ 3 มื้อมันจั่งสิแข็งคัก ปูนเฮาจั่งสิ อายุการใช้งานมันจั่งสิบ่แตกเนาะ อยู่ได้ยาว บ่มีแตก คันเฮาฉีดดู ดูหดน้ำคู่มื้อเนาะ ให้กาย 3 มื้อ บอยปรับหน้าดินทางนี้ใหม่ของเสา กวาดใหม่ให้มันเกลี้ยง แล้วก็ฉีดน้ำใส่ให้มันแกบนี่ กี้น่ะดินกองหนึ่งนี่เปื้อน ดินหินกองหนึ่ง บอยส่วนปูนออก ส่วนออกได้ส่ำนี้พี่น้อง เหลือแต่หินทรายเนาะ หินทรายนี่ก็ยังเหลือ บอยว่าสิไปเทข้างเฮือนเนาะ เทข้างเฮือนแล้ว แล้วก็จั่งสิขนออกไปนาเนาะ นี่แหละ มันก็บ่ได้กีดด้วยนะพี่น้อง บอยเทอยู่ข้างๆ พี้ แล้วให้รถใหญ่เข้ามาได้ เข้ามาจอดในเฮือนได้เนาะ นี่ คอยเก็บกวาดไปทีละหน่อยเนาะพี่น้อง มื้อละหน่อย เดี๋ยวหักสิแล้วเอง ยามนี้กะเปื้อนนะพี่น้อง เพราะว่าใบไม้หล่นคู่มื้อเนาะ สะลอยกวาดเมื่อวานนี่เด้ สะลอยกวาดทำความสะอาดจูดเรียบร้อยแล้ว มามื้อนี้ใบไม้หล่นใส่คือเก่าเนาะ นี่แหละ เฮาปลูกต้นไม้ติดเฮือนกะข้อดีข้อเสียเนาะ ข้อเสียกะยามใบไม้หล่นเนาะ มันกำลังหล่นสิเบิดแล้วพี่น้องเนาะ หล่นแล้วกำลังป่งยามนี้ แต่ว่ายังหลายอยู่ เผื่อมันสิหล่นเบิดนะ คือสิหล่นคู่มื้อหั่นละ และอันนี้กะป่งใหม่สินะเนาะ เดี๋ยวสิส่วนหินส่วนทราย บอยซื้อปูนมาเทอันข้างเฮือนเนาะ กันเปื้อนพี่น้อง FC เพิ่นว่าเฮือนทาสีใหม่ เฮ็ดเฮือนใหม่นะนี่ ต้องมีกันเปื้อน เพราะว่ามันสิได้บ่เปื้อนเนาะ เวลาฝนตกมันก็สิ ผนังเฮือนเฮา สีเฮือนเฮาก็สิได้สะอาดเด้เนาะ ก็เลยซื้อมาสี่สอบ แพงพี่น้อง บอยว่าสิจ้างเขาเจ้าเทให้มื้อวานนี่ แต่ว่ามันแพงเนาะ เบิดงบหลาย เฉพาะเทพื้นนี่ก็รวมแล้วนี่ 17,000 กว่าเนาะ ขนาดน้อยเดียวเนี่ยพี่น้องเนาะ คันแม่นไล่แล้วปีแล้วนี่สิบ่เบิดหลายปานนี้เนาะ สิ 10,000 กว่าบาทน้อยๆ 10,000 น้อยๆ อันนี้ฟาดไปเกือบ 20,000 เลยเนาะ 17,000 เพราะว่าของแพงขึ้นทุกอย่าง หินทรายก็แพง ปูนก็แพงเนาะ นี่แหละพี่น้อง ก็เลยสิเทเองเนาะ เทเองก็ได้อยู่เนาะ แต่ว่าสิเมื่อยกว่าช่าง เพราะว่าเครื่องมือบ่ครบ บอยเทมื้อนั่นน่ะ ปูนนั่น ปูนเบิดพี่น้อง ปูนเหลือจากการเฮือนเนาะ เฮ็ดเฮือน ปูนเหลือจากเฮ็ดเฮือน บ่ฮอดสอบดอก บอยเทได้แมตรกว่า เทกันเปื้อนกันปวกพร้อม แม่นความ FC หั่นล่ะ เฮือนนี่ต้องมีกันเปื้อนออกมา แล้วมันสิกันปวกได้ดี เพราะว่าปวกมันสิบ่ขึ้นมาอยู่ในส้นในกลุ่มตีนเฮือนเฮาเนาะ คันมีอันนี้นะดีพี่น้อง นี่คือเทคนิคการกันปวกอีกแบบหนึ่งเนาะ วิธีป้องกัน บ่แม่นหยัง แล้วบอยสิเทไปอีก เททีละสอบพี่น้อง เพราะว่าเทผู้เดียวหั้นนะ คันเฮาเทหลายแล้วเฮากวดนำบ่ทัน กวดบ่ทันนี่มันสิแข็งก่อน เพราะปูนแดงมันแข็งไว คันเวลามันก้ามปุ๊บนี่คือเฮากวดบ่ไปเด้ เฮาปรับหนาบ่ได้เลยเด้ คันดินปูน ก็เลยสิเททีละสอบไปพี่น้อง ค่อยเฮ็ดไปทีละหน่อยเนาะ วางแบบไว้เรียบร้อยแล้ว ส่วนดินพี่น้อง ส่วนทราย ไปผสมปูน เดี๋ยวไปผสมปูนพี่น้อง ปูนเทพื้น ก้อนดิน เอาปูนบาดนี้ ปูนกระสอบ 140 บาทพี่น้อง ปูนกะแพงนี่ล้อ สอบ 140 บาท จาก 120 คันไปเอาเองอะ 110 พี่น้อง อันนี้ไปเอาเอง 130 เนาะ คันเขามาส่งนะ 140 ต่อสอบ บ่ไหวพี่น้อง เฉพาะซื้อปูนกะแพงเนาะ ยุคนี้นะต้องเฮ็ดเองทุกอย่าง เป็นจะเสร็จไปนะ แม่หมูเราถามว่าสิขายอยู่บ่หมูนั่น ขาย ขายตัวเท่าใด ตัวละ หมู จักโลแล้ว ใส่กระสอบพี่น้อง บอกไปไว้แล้วจนเขาเปลี่ยนใจบ่ ขายตัวละพัน จักโลเราถามนะ ประมาณ 10 โลออก 10 กิโล 10 กิโลบ่ ตัวละพันบ่ ได้กำไรประมาณตัวละพัน ก็ได้อยู่ ฮัลโหล กินเบอร์หนึ่งวัดสี่สอบแล้ว เดมหมูเขาส่งไปน่ะประมาณ 10 กิโลนี่แหละ ตัวใหญ่ 10 กิโล ประมาณนี้แหละ ประมาณ 10 โล ประมาณตัวละพัน ว่ากินหัวมันเบิดสี่ห้าสอบละได้ มันกลายอายุออกเถิงแล้ว เออ มาเบิ่งเลย มันใหญ่ มันกลายออกหลายมื้อแล้ว ได้ตัวละพันพุ้นแล้วอะ คันหมูน่ะก็บ่เอาฮอดพันดอก คันมันออกมันแม่มันใหม่ อันนี้มันออกไปเถิงแล้ว ผสมปูนก่อนพี่น้อง มันออกนมแม่ได้เป็นเดือนแล้ว ห่วย เกือบแล้ว เริ่มออกนมแม่นะเกือบเดือน บางทีก็อ่อยให้กับ 7 มื้อเนาะ กายอ่อยต่อมื้อนะ สมปูนพี่น้องบัดนี้ มันออกนมได้อันเกือบเดือนเลยได้สกบ มาเบิ่งเลย หมูน่ะใหญ่อยู่ ว่าสิเอากระปุ่นมาให้กระเบิดน้ำมันนะ เอาแต่ตอนมาให้ ไปกินข้าวเลย กินกับหยัง มีบ่ มาพูดไว้แล้วสิไปกิน เทเทื่อละสอบพี่น้อง ย่านบ่ทันมัน เทผู้เดียว ไม่เทกันเทื่อละสอบเอา ก็มาแต่นาพี่น้องเอ้ย มาลายไปเฮ็ดนำข้าวปุ้นให้ เกลือหมูแล้วก็เข้ามา พูดพี่น้อง แซ่บหลายสร้างวะ ว่าสิ ย่านธรรมดาเห็ดเข้มบ่ จังว่าไปเห็นเราพูด จัก ว่าสิเอาเข้ามาให้ น้ำมันเบิด ย่านสร้างบ่อิ่ม แท้หม้อบักใหญ่นะเฮ้ย แซ่บเพิ่นว่า สร้างก็ เขาเจ้าหิวข้าวแล้วจนเที่ยง บ่ได้ใส่หินบ่ ใส่น้ำร้อน นี่ต้องเฮ็ดเองพี่น้อง แพงอยู่ มันแพงที่แท้เพิ่นเบิดเงินพี่น้องเอ้ย มันก็สิเฮ็ดเพิ่นเฮ็ดเองนี่แหละ แต่เก่าก็จ้าง แต่อันนี้ยังแบบ เอาเฮ็ดมื้อละสองสอบสามสอบไปเนาะ ก็แล้ว คันจ้างก็คือจังว่าเบิดงบหลายสิฮอดหมื่นแล้วค่าจ้าง โอ้ย อย่าว่ะ เฮ็ดเอง ขอแก๊กๆ ซื้อปูนมาจักสอบเว้ย พอบ่ น่าสิพอ บ่ได้เทน้ำบ่ได้เนาะ เทพอกันเปื้อน เอาบ่ได้มันยางเหยียบ มันดีแล้ว มันดีโดดที่ล่างเขา เพราะว่าสีเก็บแอวมันยังอยู่นี่ เอามาทาอีกเด้อ เดี๋ยวสิเป่งน้ำใส่อันนี้ไว้พี่น้อง เป่งไว้มาไว้เนาะ มันจะสิกวาดง่าย เป่งแล้วจะสิเอาหินมาใส่ เอา เดี๋ยวไปหากินข้าวก่อนพี่น้อง เดี๋ยวสิมาไว้เนาะ พอดีละมาแล้วก็สิเอาหินไปเทใส่เลย แล้วอีก เทอีกประมาณมื้อแลง คันเทเบิดมื้อก็น่าสิแล้วว่าจักเนาะ คันบ่แล้วก็มื้ออื่นเนาะพี่น้อง โอเคเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะพี่น้อง มื้อแลงลุยงานต่อ